ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คน มาพบมาพ้อกันคลิปนี้ก็เจอกันเอาสาเดิกสาเดิน เกือบเที่ยงคืนก็ว่าได้ท่านผู้ชม มาพบมาพ้อกันคลิปนี้มีเรื่องราวดีๆ เกี่ยวกับการเคลื่อนไหวของน้องธิดาลาว หลายคนอาจจะได้เห็นไลฟ์สดแล้วแหละ แต่ตั้งแต่ตอนเช้าๆ จนฮอดปัจจุบันนี้คือข้อยบ่ได้ยินข้อมูลข่าวสารว่าทีมงานของศรีวิไลจะได้ขึ้นคอนเสิร์ตบนเวทีเสียงวิหคในค่ำคืนนี้ ซึ่งข้อยบ่ฮู้ข่าวๆ ก่อนหน้านี้เลย มันเป็นการเซอร์ไพรส์ที่สุด หลังจากที่ข้อยไปไต่เขียดมาหว่างกี้นี้ ข้อยก็มาเห็นไลฟ์สดพ่อภู เข้าไปเบิ่ง อ้าว น้องธิดาลาวกำลังรำถวายเสียงให้กับหลวงพ่อสำเร็จอยู่ มีนางรำมาประกอบห้าคน แล้วก็มีเอื้อยเจี๊ยบ เอื้อยปากธิดาลาว รำเรียบร้อยแล้วก็ไปกราบพระอาจารย์ พระอาจารย์ได้มอบสินน้ำใจให้กับนางรำหมดทุกคน ทั้งแม่จงแม่เจี๊ยบน้องธิดาลาวก็พากันได้ของดี อึกกระทึกครึกโครม ถัดจากนั้นก็คิดว่าจะแล้วแล้วว่าซั่น อีกแป๊บเดียวทีมงานของเสียงวิหคก็มารำถวายเสียงให้กับหลวงพ่อสำริด น้องธิดาลาวก็ได้ไปรำนำกัน ทั้งเสียงวิหครำจบ ทั้งคณะเสียงวิหคก็ประกาศว่าให้น้องธิดาลาวรำเพื่อเป็นสิริมงคล ร่วมกันกับวงเสียงวิหคอีกตื่มว่าซั่นเด้ ซึ่งมันเป็นเรื่องราวที่ขนหัวลุก บ่คิดบ่ฝันว่าจะได้เห็นภาพบรรยากาศแบบนี้ ระหว่างน้องธิดาลาวคู่กับเสียงวิหค บังเอิญ บังเอิญเนาะ บ่ได้เห็นเอื้อยอาอาย คันว่าเอื้อยอาอายมาลำถวายเสียงนำละแม่น โอ้ คักเลย จะได้เจอกันกับน้องธิดาลาว และข้อยก็บ่คิดบ่ฝันว่าน้องธิดาลาวจะได้ขึ้นเวทีของเสียงวิหค แต่แวบเดียวเห็นไปขึ้นยืนอยู่บนเวทีเสียงวิหค แต่เอาไว้คลิปหน้าข้อยจะไปเว้าให้ฟังซะก่อน แล้วสองเอื้อยน้องระหว่างอาอายกับน้องธิดาลาวจะได้พบจะได้พ้อกันหรือบ่ ก็เอาไว้อีกคลิปต่อไป สำหรับคลิปนี้นี่ ให้ทุกคนไปชมภาพบรรยากาศวินาทีน้องธิดาลาวนำทีมงานศรีวิไลปะทะกับทีมงานเสียงวิหค พากันรำถวายเสียงให้กับหลวงพ่อสำริด ภาพบรรยากาศมันจะเป็นแนวใด ให้ทุกคนไปฮับชมและฮับฟังพร้อมๆ กันเลยในคลิปนี้ พี่น้องเฮาที่เคารพทุกท่านนะครับ ต่อไปเฮาสิได้รับชมการรำถวาย โดยทีมงานบ้านศรีวิไลนะครับ ก่อนที่ทำการแสดงนะครับ ผมขออนุญาตแนะนำทีมงานบ้านศรีวิไล ที่ให้เกียรติกับพี่น้องเฮา ให้เกียรติกับการทำงานเฮา เอาหัวมาบุญนำนะครับ อาจจะมีอาจารย์ผู้ศรีวิไลนะครับ พี่น้องเฮาครับ นะครับ นี่เป็นอาจารย์ ถือว่าเป็นหัวหน้าทีม เป็นทุกสิ่งทุกอย่างให้กับบ้านศรีวิไลนะครับ อาจารย์เคศรีวิไลนะครับ นะครับ น้องธิดาลาวศรีวิไล น้องปรารถนาศรีวิไล แม่เจี๊ยบ แม่เจี๊ยบ นะครับ คุณเจี๊ยบศรีวิไลนะครับ แล้วก็ลูกๆ หลานๆ บ้านสริของเฮาเด้อนะครับ ทั้งห้านางนะครับ มาเป็นนางรำนำนะครับ ณ บัดนี้พี่น้องเฮาจะได้รับชมรับฟัง ขอเสียงปรบมือดังให้เพิ่นนะครับ พี่น้องครับ เรียนเชิญครับ ชันโต อาสวัคคยัง อิทธัง ธัมมัง อนุปัตโต อิทธิมันตัง นะมามิหัง สาธุ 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 เป็นที่ฮู้จักของพี่ของน้อง ผู้อยู่ทางใกล้ทางไกล ก็ย้อนบทเพลงนี่แหละครับ พี่น้องเฮาครับ บทเพลงที่เอาลงในยูทูบ ในเฟซบุ๊กนะครับ ในสื่อโซเชียล เป็นที่ฮู้จักของคนทั้งหลายนะครับ เพิ่นก็อยากฮู้จักว่าหลวงพ่อสำเร็จเป็นแนวใดน้อนะครับ เพิ่นมีบทเพลง เพิ่นก็อยากนำมาค้นหาคำตอบคือกันนะครับ นั่นคือส่วนหนึ่งของการประชาสัมพันธ์ โดยความเมตตาของท่านพระอาจารย์พระครูสังฆรักษ์ปัญญา วรปัญญาเมธีนะครับ เพิ่นนะครับ เห็นโอกาสดีนะครับ ที่จะได้ประชาสัมพันธ์หลวงพ่อสำเร็จ เพิ่นกักไว้ได้ครับ วัดอื่นเพิ่นว่ากักไว้ซะก่อนนะครับ เอาหลวงพ่อสำเร็จให้ทะลุ 100 ล้านวิวซะก่อน จั่งสิปล่อยวัดอื่นนะครับ แผนการตลาด แผนการประชาสัมพันธ์นะครับ นี่คือโลกปัจจุบันต้องใช้สื่อโซเชียลนะครับ สื่อออนไลน์ให้เป็นประโยชน์ พี่น้องเฮาผู้อยู่หม่องนี้นะครับ ประมาณ 2 ทุ่มเด้อนะครับ ประมาณ 2 ทุ่ม คณะนางฟ้อนนางรำ นักแสดงจากเสียงวิหค นกพงศกร เพิ่นจั่งสิมาลำถวายนะครับ ต่อหน้าหลวงพ่อสำเร็จ พี่น้องเฮามาฮอดมาถึงแล้วนะครับ มากราบขอพร มากราบขอพร เข้ามาได้เลยนะครับ เข้ามาได้เลย เข้ามาได้ตลอดเวลาเลยนะครับ ด้านหน้าก็จะมีจุดบูชาดอกไม้ พี่น้องเฮานะครับ บูชาตามกำลัง ตามศรัทธา และย่างเข้ามาพี้ล่ะครับ เบื้องหน้าองค์หลวงพ่อสำเร็จ ครับ พอดีลูกสาวหล่านะครับ น้องธิดาลาวนะครับ ของอาจารย์ภู ศรีวิไล มื้อนี้มาพอดีใส่ลูกลำถวายเสียงนำนะครับ เพื่อเป็นสิริมงคลต่อลูกนะครับ เอาเครื่องเราเลยก็ได้ เอาเครื่องเราเลยก็ได้ไหม พี่พึ่ง พี่พึ่ง เอาเครื่องเรา เอาเครื่องเรา มันจะได้ไม่สะดุด เอาเดียวกันไหม เอาเครื่องของพ่ออ๊อดหรือว่าเอาเครื่องเรา เอาอุปกรณ์เรา เอา ต่อแล้ววะ เอาตัวนี้ต่อเลย เอาตัวนี้เลย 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 เอาเลย ดูเลย อยู่ในนั้นแหละ ปกติแล้วข้อยก็ไปไล่เบิ่งเพจของพ่อภู ศรีวิไลอยู่นะ แต่บ่เห็นการเคลื่อนไหว ว่ามื้อนี้จะไปไสมาไส จะได้เฮ็ดอีหยังแหน่ อันนี้ข้อยก็บ่เข้าใจคือกันเนาะ บางครั้งเอฟซีแฟนคลับเขาเจ้าก็ต้องการอยากฮู้การเคลื่อนไหวในอนาคต มื้ออื่นพวกเฮาจะไปไส ตอนจักโมงนี่เฮาจะมีการไปเฮ็ดอีหยังต่างๆ มีการแจ้งเตือน บางทีเพิ่นก็อาจจะแจ้งเตือน อาจจะบอก แต่ว่าเจบ่าวลาวก็อาจจะบ่ได้เห็นเนาะ ท่านผู้ชม เอฟซีแฟนคลับ แต่ถึงอย่างใดก็ตาม ข้อยเวลาเข้าฮอดเฮือนฮอดซาน เวลาว่างจับโทรศัพท์ ข้อยก็เลื่อนเบิ่งเพจเบิ่งช่องพ่อภูโลด เห็นการเคลื่อนไหวอีหยังต่างๆ นี่ ข้อยก็มาเบิ่งข้อมูลข่าวสาร และฮีบแล่นออกมาเฮ็ดคลิปเฮ็ดข่าว ให้บรรดาเอฟซีแฟนคลับ หลังจากน้องธิดาลาวลำถวายเสียงสำเร็จเสร็จสิ้น มีพ่อๆ แม่ๆ เอฟซีแฟนคลับมากหน้าหลายตา ป๊าด ทุกคนหลั่งไหลกันสลับสับเปลี่ยนเข้ามาขอถ่ายรูปถ่ายฮอย เอามาลัยน้ำใจมามอบให้ เฮ้ย นับมื้อนับกลายเป็นคนพิเศษขึ้นมา นับมื้อนับกลายเป็นคนหนึ่งที่อยู่ในดวงจิตดวงใจของคอหมอลำไปแล้ว ท่านผู้ชม เอฟซีแฟนคลับเอ้ย อันนี้คือการเคลื่อนไหวของครอบครัวศรีวิไลล่าสุดเนาะ มื้อนี้ แล้วมื้ออื่นนี่เขาเจ้าจะไปไสเนาะ ไผอยากฮู้ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ท่านผู้ชม หากผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว อยากส่งกำลังแฮงใจไปให้น้องธิดาลาว อยากส่งกำลังแฮงใจไปให้น้องอาอาย สกุณพร ก็สามารถส่งข่าวทางใต้คอมเมนต์มา ณ ช่องเจบ่าวลาวได้ สำหรับคลิปนี้ฝากเอาไว้ส่ำนี้ ให้ทุกคนนอนหลับฝันดี เจอกันใหม่ในคลิปหน้า สบายดี